হযরতে ইব্রাহিম আলা নবীনা ওয়া আলাইহিস সালামর সামনে বেটায় পড়িছে, "সুবহানা যিল মুলকি ওয়াল মালাকুতি, সুবহানা যিল ইজ্জতি ওয়াল আজমতি ওয়াল হাইবতি ওয়াল কুদরতি ওয়াল কিবরিয়াই ওয়াল জাবারুত।" কও আল্লাহু আকবার। কার তারিফ করছে ইতা? প্রশংসা কার? আরো জুরে, আরো জুরে। আল্লাহর তারিফ। এখন ইব্রাহিম খলিলুল্লাহ আল্লাহর বন্ধু, আর বন্ধুর সামনে যখন বন্ধুয়ে হুনরা যেন আমার মালিকর তুমার প্রশংসা করের, ইব্রাহিম আলাইহিস সালামে কইন রে বা, ও আল্লাহর বন্দা, আরে ভাই, হেনরে পাঠাইছইন আমার আল্লায়, কইন, "ও আমার ফিরিস্তা, যা দেখিয়া আয়, আমার ইব্রাহিম আমার নামর লাগি কি জাত দেওয়ানা।" সুবহানাল্লাহ। আমার ইব্রাহিম আমার নামর লাগি কি জাত দেওয়ানা। ইয়া আল্লাহ, যেমনে খালি পড়িছইন, "সুবহানা যিল মুলকি ওয়াল মালাকুতি, সুবহানা যিল ইজ্জতি ওয়াল আজমতি ওয়াল হাইবতি ওয়াল কুদরতি ওয়াল কিবরিয়াই ওয়াল জাবারুতি।" ইব্রাহিম আলাইহিস সালাম কইন, "সুবহানাল্লাহ, আমার মালিকর প্রশংসা অত সুন্দর করি বেটায় করছে রে। হায় রে হায়, আরক বার্তা যুদি কইতো, তে আমার আরো ভালা লাগলো নে, আরো মজা লাগলো।" না, ইব্রাহিম আলাইহিস সালামে প্রস্তাব রাখি দিছইন, কইন, "আল্লাহর বন্দা, আরক বার্তা তুই তোর জবান দি আমার আল্লাহর তারিফ খানাইন কর রে বা।" সুবহানাল্লাহ কইতায় না নি? আমার আল্লাহর কিতা কর? তারিফ কর। হি বেটায় কয়, "তুমার আল্লাহর তারিফ করতাম যেন, আমারে দিবায় কিতা?" সুবহানাল্লাহ কইতায় না নি? আমারে কিতা দিবায়? দেখি তুমার কতখান খাতির আছে, কতখান মায়া আছে। মায়া যত বেশি অইবো, দিবায় তত বেশ। অলা নায় নি কথা? টেস্ট অই যাইতো আইজকু। আল্লাহর লগে হাছারর তুমার কতখান মায়া আছে। ইব্রাহিম আলাইহিস সালামে কইন, "আমার মালিকর যুদি তুই ইলা তারিফ করিলাস, তে অউ যেন আমার বকরির ফাল দেখরে, শ শ বকরি, হাজার হাজার বকরি ই ফালো আছইন, অর্ধেক তোরে দিলাইমু।" জফা হো, হর চিজ মে লজ্জত হ্যায় অগর দিল মে মজা হো। দিলো মজা থাকলে হকলতাত মজা, ঠিক না বেঠিক? যেমনে আরকবার খালি কইছইন খ, ই বেটায় কয়, "আরকবার যেন কইতাম কিতা দিবায়।" সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালাম কইন, "অর্ধেক বকরি রইছে, অগুইন দিলাইমু।" অগুইন কিতা করিলাইমু? অগুইন কিতা করিলাইমু? দিলাইমু। ই বেটায় পড়িলাইছে আরকবার, দিলাইছইন, দিলাইছইন। কিন্তু ইব্রাহিম আলাইহিস সালামর হুনিয়া ভালা লাগের নি না ভালা লাগের না? দুইবার কওয়ার বাদে কইন রে বা আল্লাহর বন্দা, আরকবার তা ক। হি বেটা কয়, "এবলা কিতা দিবায়?" সুবহানাল্লাহ কও না, "এবলা কিতা দিবায়?" ইব্রাহিম আলাইহিস সালাম কইন, "এবলা যুদি তুই কইলাস আরকবার, ইলাখান আমার প্রশংসা করিলাস, তে বকরি অগুইন তোরে দিছি যে, ইগুইন তো রাখালির দরকার, আমি অগুইন তোর রাখাল বনি যাই।" সুবহানাল্লাহ। এখন বুঝউক্কা, আল্লাহর নামর মজা কি জাখান তারা পাইছে।